আপনারা দেখতে পাইতরা, আমি এখন বর্তমানে আইছি রাতাবাড়ি এলাকাত, পুঞ্জিবাড়ি কইন কেন্দ্রে। তো আমার সামনে দেখতে পাইতরা এক ভাই বওয়াত। অউ দেখতরা পাইতরা তান অবস্থা, থুড়া ভিডিও গুনো দেখাও চাই না ভাই। আপনার ইয়ো ডাইরেক্ট ঘুরে? ডাইরেক্ট ঘুরে, ইতা উন্দরে খাইলে ইতা সারা, উন্দরে খাইয়া ইতা। খাও, এমনে অনো উন্দরে খাইলাইন? অনো উন্দরে খাইলাইন। মানে তুমি বুঝো না নি? না, ইতা বুঝা যায় না। পিঠির অউ মাঝখান থাকি ইবার খবর নাই। পেট থাকিলে ইবার খবর নাই? ইবার খবর নাই। আর ইতা খাওয়া উন্দরে খাইলে বুঝবা না নি? ইতা বুঝা যায় না, খালি রক্ত যায়, উন্দরে খায়। অউ জাগাটা ধরো। অউ আমার আঙ্গুল যেনো রাখা, ইতা জাগাটা রাইত উন্দরে কামড়াইয়া খাইলাইন ই ভাই। কারণ ইন থাকি ইবাদত তান কুনু খবর নাই, তান ইবাদত কুনু ফাংশন নাই, তান বুঝইন না ইবাদত কিতা অর না অর। অউ দেখউক্কা উন্দরর কামড়। তে অউ দেখইন আরো ইতা অবস্থা বড় খারাপ। আচ্ছা, অইটা বেশ দেখাইলে বাদে অন্য সমস্যা অইলে। আচ্ছা। তানরে দেখতরা আপনারা। অউ মেঘালয়ত কয়লা কাটাত লাগিয়া কয়লার শাখা আইয়া উপরে পড়িয়া তান ই অবস্থা করছে। তো খুব শোচনীয় অবস্থা আপনারা দেখতে পাইতরা। আমরা আইছি, আপনারা তো আমরার যে অয় ভিডিওর মাধ্যমে অনেক সাহায্য সহযোগিতা করইন। আর অগুলা তাইন যেন অখানো বইয়া নিশ্চয় তাইন দেখছইন আমরার ভিডিওর মাধ্যমে, আপনারা যে আমরার ভিডিওর মাধ্যমে সাহায্য সহযোগিতা করইন, যার কারণে কয়েক দিন থাকি তাইন যোগাযোগ কররা, বড় কাকুতি মিনতি কররা, অখানো একদিন আওয়ার লাগিয়া আর একটা ভিডিও বানাইয়া আপনাইনতর গেছে আবেদন রাখার লাগিয়া, যে কিছু টেকা পয়সা দিয়া সাহায্য করতা আপনারা। তো আমি এখন আপনে ব্যক্তিগতভাবে আপনে তানরে কউক্কা, আপনারে কিতা দিয়া সাহায্য করতা, কিলা সাহায্য করতা, তানে ধরো। আসসালামু আলাইকুম। আমার তো অলা অ্যাক্সিডেন্ট অইয়া আইজ 4 বছর অইগেছে। আইজ খবর নাই পিঠির অউ থাকি অউ পর্যন্ত ইবাজুত। আর আমি বউত ডাক্তর দেখাইছি, দোয়াই করছি, ভাইয়াইন্তর যেতা আছলো সারা খুয়াই লইছি। এখন আর আমার করবার মতন আর কিচ্ছু নাই। অউ অলা আইজ 4 বছর ধরি ঘরো বুয়া। সারায় সাহায্য সহযোগিতা করতায় আর সারার দোয়া করতা। আর আল্লার হুকুমে যুদি বালা করইন, আল্লায় বালা অইতাম। ডাক্তরে কিতা কইছে? ডাক্তরে কইছইন তো দোয়াই করতাম 3-4 বছর, আমি তো আর পারছি না 3-4 বছর করতাম। বউ উল্টা আছে নি? না, হুরুতা মুরুতা নাই, আমি বিয়া শাদি করছি না। আচ্ছা। আমার মনো অখান আশা যেন আমি আইজ 4 বছর ধরি বারে বারে বারইতাম পারি না। ও, আমার একটা আশা, আমি আটতাম আর একটা বার দুনিয়ার বুকুর মধ্যে, আমার একটা আশা, সারার গেছে। আর আল্লাহ, মা বাবার কিতা বড় ফুয়া নি? না, 3 নম্বর ফুয়া। এই দুইজনে কিতা করইন? এই দুইজন তো বিদেশ আছইন, বিদেশ অউ গেছইন, অউ দোয়াই করতাম পারি না হিসাবে অউ গেছইন বিদেশ। মানে এনে বিদেশ রুজিত গেছইন, তুমার ঔষধ করতা করি? ঔষধ করতা করি। তো আপনারা তো দেখতরা ই শখসরে, ই শখসর মাত তো হুনলা, আমার তো বড় কষ্ট লাগছে হুনিয়া। আমি আমার বরাক কণ্ঠর পক্ষ থাকিয়া টেকা 500 দিলাম এখন, আপনারা হুনলাম। আর আপনারা যুদি একটু সাহায্য সহযোগিতা করইন, তান খুব ইচ্ছা যে বারখান দেখতা, কারণ বউত দিন তো বারে রইছইন, প্রায় 4 বছর তাই ঘরো বন্দি অইগেছইন। আর এখন তান খুব খিয়াল একটু বারখান আটিয়া দেখতা, বারেদি যাইতা পারতা। অউ অবস্থা অতখান, অতটুকু অইগেলে মনো করতা তাইন বউত কিছু। আমরা তো আসলে দুনিয়া দৌড়াইয়ার, ঘুরিয়ার, দেখিয়ার, যেলা মনো কইলা নাচিয়ার, যেলা মনো কইলা আটিয়ার। আর আল্লার বন্দার মাত অইলো, তাইন কুনু সুরত যুদি তুরা চলাফিরার লাখ অইতাম পারি বারেদি, এতে বগলি আর এগু লাগাইয়াও যুদি অয়, অতটুকু অবস্থান গেলেও তাইন মনো করতা আমি বউততা অইযিবো আমার। যে আপনারা একটু একটু সাহায্য করলে আমার ই ভাই অনেক ফায়দা অইযিবো, আর সওয়াবও পাইবা আপনারা। দয়া করি আপনারা একটু সাহায্য করবা। ধন্যবাদ।